오늘 1등 클린은 천안 청담동 사무실로 FC 유에어컨 청소 다녀왔습니다. 이 에어컨은 일반 제품보다 분해 난이도가 높은 FCU 모델입니다. 그렇지만 10년 경력의 1등 클린은 FCU 에어컨도 문제없이 분해 청소합니다. 이번 현장 청소는 2인 1조로 진행했습니다. 1등 클린은 주말 야간 공휴일 작업도 가능합니다. 내부 및 부품 청소는 친환경 약품으로 세척하여 청소했습니다. 세척 후 물기 제거와 정확한 조립까지 꼼꼼하게 합니다. 작동 확인 후 작업 완료. 에어컨 청소는 1등 클린입니다.